여러분 안녕하세요. 헤로TV의 쌤입니다. 오늘 아침 어때요? 오늘 수요일인데요. 수요일 아침도 날씨는 아침은 이렇게 선선하고 좋네요. 그리고 하늘도 여전히 맑은 것 같습니다. 네, 오늘 아침 여기 큰 엉이라는 곳인데요. 여기 제주도에서 이제 서귀포 남단 남쪽을 보고 계세요. 네, 남쪽 하늘을 보면서 저희 포켓몬 카드도 열어보도록 하겠습니다. 날씨가 이렇게 좋은데 여러분들한테 이런 날을 이렇게 소개시켜 드릴 수 있다는 게 참 기분이 좋네요. 네. 이번에도 짠. 네. 아시죠? 안 나왔어요. 먼저 에너지가 안 나왔어요. 좋은 카드가 있을지 한번 보도록 하겠습니다. 멜탄, 개템, 보숭. 뒤에 살짝 보이는데 이러면 안 돼. 그치 얘들아? 개템, 보숭. 데기라스, 부화장치. 저 부화장치 좀 부족해. 포켓몬고에서 좀 해야 될 것 같아요. 오! 멜메탈 V가 나와줬네요. 네, 트리플 레어 멜메탈 V 맥스가 나와줬습니다. 네, 이게 나와주느냐고 아까 에너지가 없었는데 바로 에너지가 붙어서 나오죠. 이렇게. 그래서 오늘도 멜메탈 V가 나와줬네요. 근데 이렇게 가로 모드로 찍으면은 여러분들 더 많은 걸 연다는 의미예요. 왜냐면 쇼츠가 아니기 때문이죠. 그래서 더 열어보도록 하겠습니다. 총 한 3팩 정도 열어볼 예정이에요. 네, 여러분. 자, 짜자잔. 이번 거는 뭘까요? 자, 이렇게 기본 에너지가 먼저 나오면, 네, 일반 팩이라는 거예요. 네, 그쵸? 피카츄, EV, 언부기, 네, 데스기라. 멜메탈이 또 나와줬네요. VMAX 나와주고 바로, 레어 카드가 나와줬죠? 네. 자, 또 한 팩 열어보도록 하겠습니다. 포켓몬을 좋아하는 친구가 만약에 주변에 있으면 저는 포켓몬 카드를 주기 위해서라도 몇 장씩 가지고 다니거든요. 팩은. 예, 기본 에너지 또 나왔죠. 비버니, 꼬부기, 그리고 꼬렛 나왔네요. 로어모듈, 프리저 나와줬습니다. 네, 여기까지. 그리고 마지막으로 한 팩 더 열어보도록 하겠습니다. 짜자잔. 짠! 에너지가 나왔네요. 처음부터. 그러면은 여러분 아시는 것처럼 복타 그렇게 좋은 거 나오진 않는다는 얘기가 되겠죠. 야도란까지 나와주고 일단 멜메탈 V가 나와줬네. 그래도 더블 레어까지는 앞에 그게 나오지 않는 것 같아요. 조금 좋은 카드가 나오는 것 같죠. 오늘 날씨는 좋을 것 같고요. 오늘까지는. 그리고 여러분들 보시는 것처럼 이렇게 파도도 치고 있는 제주도의 아침입니다. 여러분 오늘 하루도 즐겁고 행복한 수요일 보내셨으면 좋겠습니다. 다음에 또 올게요. 안녕.